이런 틈에 개가 있을까 싶은데 그런데 그때 이게 뭐야? 모자가 움직여. 네네네. 가만히 있는 모자가 움직인다고? 진짜 모자가 움직인다. 그리고 잠시 후 모습을 드러낸 오늘의 주인공. 어머 세상에 우리. 여기 있었어. 아유 여기 있었어. 어이구 이뻐. 너 왜 거기가 있었어? 거기 자고 있었어? 아이고 아이고. 우와, 한 손에 올라갈 만큼 작은 크기. 바로 이 녀석이 우리가 찾던